예수 그리스도 이름으로 명하노니 모든 혈관에서 질병을 일으키는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 아들의 삶의 영적 디딤돌이 될지어다. 예수 그리스도 이름으로 명하노니 세계로 진출하는 미래복이 애오는 성취 될지어다. 예수 그리스도 이름으로 명하노니 근육과 호흡을 붙잡고 있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 목부터 허벅부를 붙잡고 있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 짜증 분노 불만의 영은 떠나갈지어다. 예수 그리스도 이름으로 명하노니 무릎신학교 사역에 전념할 환경이 열릴지어다. 예수 그리스도 이름으로 명하노니 사업의 문을 막는 악한 영의 계획은 떠나갈지어다. 예수 그리스도 이름으로 명하노니 사업의 문을 막는 악한 영의 계획은 떠나갈지어다. 예수 그리스도 이름으로 명하노니 배우자를 전심으로 돕는 자가 될지어다. 예수 그리스도 이름으로 명하노니 오장육부의 모든 불순물들은 쏟아져 나올지어다. 예수 그리스도 이름으로 명하노니 환경과 가족력에 의해 손상된 폐와 피부는 회복될지어다. 예수 그리스도 이름으로 명하노니 예수 그리스도 이름으로 명하노니 자녀들을 묶으려는 어둠의 세력은 떠나갈지어다. 예수 그리스도 이름으로 명하노니 머리 혈관을 잡고 있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 위축성 위염을 일으키는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 허리통증 퇴용성 관절념을 일으키는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 결혼을 못하게 하는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 치매로 복음을 전할 기회를 막는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 가정은 믿음과 사랑으로 연합될지어다. 예수 그리스도 이름으로 명하노니 부정맥을 일으키는 더러운 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 뼈를 잡고 있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 영혼욕은 강건의 일지일지어다. 예수 그리스도 이름으로 명하노니 불만 불평의 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 심장 간 쓸개 폐 정상으로 회복될지어다. 예수 그리스도 이름으로 명하노니 폐에 붙어있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 남편과 아이를 잘 보살피는 가정의 미랄이 될지어다. 예수 그리스도 이름으로 명하노니 미리 보기를 통해 좋은 배우자와의 만남이 성취될지어다. 예수 그리스도 이름으로 명하노니 모기로부터 내려온 쓴뿌리는 뽑힐지어다. 예수 그리스도 이름으로 명하노니 발목을 붙들고 있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 혈액을 붙들고 있는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 비염과 연골에 병을 일으키는 악한 영 떠나갈지어다. 예수 그리스도 이름으로 명하노니 키와 몸이 골고루 자랄지어다. 예스 그리스도 이름으로 명하노니 재정적 자리의 길이 열릴지어다. 예스 그리스도 이름으로 명하노니 창조의 목적대로 쓰임받을지어다. 예스 그리스도 이름으로 명하노니 주님 주시는 비전의 직업이 열릴지어다. 예스 그리스도 이름으로 명하노니 위염서와 장애와 장애통증은 사라질지어다. 예스 그리스도 이름으로 명하노니 수족냉증과 음란의 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 예수님 믿고 구원받을지어다. 예스 그리스도 이름으로 명하노니 불신의 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 허리에서 손발까지 잡고 있는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 페이지라는 치유될지어다. 예스 그리스도 이름으로 명하노니 고지혈증과 게으름의 영은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 눈충풍과 고혈압과 고지혈증은 치유될지어다. 예스 그리스도 이름으로 명하노니 온몸에 통증을 일으키는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 협력자 청년의 영혼육 강건해질지어다. 예스 그리스도 이름으로 명하노니 허리 디스크 협착은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 허리 통증과 등이 통증은 치유될지어다. 예스 그리스도 이름으로 명하노니 자궁암은 치유될지어다. 예스 그리스도 이름으로 명하노니 벽혈구 수체는 정상으로 돌아올지어다. 예스 그리스도 이름으로 명하노니 뼈와 연골은 약하게 하는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 건강은 회복될지어다. 예스 그리스도 이름으로 명하노니 미래를 위한 개척에 막힘이 없을지어다. 예스 그리스도 이름으로 명하노니 거지대 영의 속은 굴레에서 벗어날지어다. 예스 그리스도 이름으로 명하노니 주님을 위해 동행하는 배우자를 만날지어다. 예스 그리스도 이름으로 명하노니 작은 근종과 내막 용종은 떨어져 나갈지어다. 예스 그리스도 이름으로 명하노니 교만의 영은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 부모를 미워하고 원망하는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 비만의 질병을 일으키는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 며느리의 태임은 열릴지어다. 예스 그리스도 이름으로 명하노니 당뇨를 일으키는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 두통을 주는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 게으름의 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 창조의 목적대로 쓰임받을지어다. 예스 그리스도 이름으로 명하노니 시명관을 붙들고 있는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 하나님의 부르심을 방해하는 상처 분노는 떠나갈지어다. 예스 그리스도 이름으로 명하노니 척추 인중 치아에 붙어 있는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 육체가 출현되고 영적인 눈이 열릴지어다. 예스 그리스도 이름으로 명하노니 자유의 몸 대칭을 맞춰질지어다. 예스 그리스도 이름으로 명하노니 세상 성공이 목적이 아닌 하나님의 지혜를 구할지어다. 예스 그리스도 이름으로 명하노니 게으름의 영은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 네 질환과 심혈관의 질병은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 당뇨병과 비만을 일으키는 영은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 척추를 붙들고 있는 악한 영은 떠나갈지어다. 예스 그리스도 이름으로 명하노니 자녀들은 독립하여 하나님 계획대로 살아갈지어다. 예스 그리스도 이름으로 명하노니 값산선을 붙잡고 있는 악한 영 떠나갈지어다. 예스 그리스도 이름으로 명하노니 천립선을 붙잡고 있는 악한 영 떠나갈지어다.